នៅប្រទេសកម្ពុជាគេសង្កេតឃើញបាតុភូតប្រខំសម្លាប់វាយប្រហារពីថ្នាក់ដឹកនាំខ្មែរជាសត្វដរិឆានមកលើប្រជាជាតិខ្មែរជាមនុស្សជាតិប្រជាជាតិខ្មែរកំពុងប្រើវិចារណញាណជាមនុស្សជាតិដើម្បីដេញទាញទម្លាក់ថ្នាក់ដឹកនាំខ្មែរសត្វដរិឆានដែលប្រើសភាវគតិដើម្បីសម្លាប់ប្រជាជាតិខ្មែរប្រជាជាតិខ្មែរនឹងឈ្នះលើថ្នាក់ដឹកនាំខ្មែរក្នុងការរំដោះកម្ពុជាតាមបដិវត្តន៍កាឈូកសូមជួនរួមជាតិស្ដាប់អត្ថាធិប្បាយនិងវិភាគរបស់លោកឧចលនៃបដិវត្តន៍កាឈូកដូចតទៅជំរាបសួរបងប្អូនជួនរួមជាតិដែលស្ដាប់វត្ថុបដិវត្តកាឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកនៅក្នុងប្រទេសកម្ពុជាបច្ចុប្បន្នយើងឃើញមានបាតុភូតប្រយុទ្ធប្រខាំគ្នារវាងមនុស្សជាតិជាប្រជាជាតិខ្មែរនិងថ្នាក់ដឹកនាំខ្មែរដែលជាសត្វដេរិខានអ្វីជាបុព្វហេតុនិងគោលដៅនៃការប្រទុសរាយប្រខាំប្រយុទ្ធគ្នារវាងសភាវគតិជាសត្វដេរិខាននៃអ្នកដឹកនាំខ្មែរនិងវិចារណញ្ញាណនៃប្រជាជាតិខ្មែរជាមនុស្សជាតិព្រោះរាជានិយមទី2សប្តាហ៍ថ្ងៃរស់ក្រោមរបបកុម្មុយនីស្តហ៊ុនសែនបកប្រជាជនដែលអនុវត្តលទ្ធិប្រជាធិបតេយ្យក្លែងក្លាយតាមតែសម្ដីនិយាយជាសម្បកក្រៅសម្បត្តិគឺជារបបកុម្មុយនីស្តដេរឆានប្រើកម្លាំងបង្ក្រាបប្រជាជាតិឯងជាមនុស្សជាតិដែលត្រូវការសេរីភាពមិនព្រមស្លាប់ដូចពស់រស់ដូចកង្កែបគឺមិនព្រមរស់នៅក្រោមអំពើផ្លាច់ការរណបកញ្ចែងយួនហាងណូយថ្នាក់ដឹកនាំខ្មែរខំផ្សាយឃោសនាការពារអំពើផ្លាច់ការបែបនេះថាជាទង្វើការពារសន្តិភាពសង្គមមិនឲ្យមានអនាធិបតេយ្យកុំឲ្យស្ទះចរាចរណ៍ខូចរបៀបរៀបរយដើម្បីរក្សាសុវត្ថិភាពសន្តិសុខសង្គមនិងសន្តិភាពក្នុងអភិវឌ្ឍក្រោមការគ្រប់គ្រងត្រួតត្រារបស់ពួកវាបុព្វហេតុចម្បងគឺយួនត្រូវតែត្រួតត្រាកម្ពុជាឲ្យបានរឹងមាំចាប់ពីឆ្នាំ1978មកព្រោះវាខកខានបំបានគ្រប់គ្រងកម្ពុជាតាមការដាក់ពលពតជាកញ្ចះវាគឺយួនមានគោលដៅពង្រឹងអាណានិគមវាដាក់បញ្ចូលកម្ពុជាទៅក្នុងសហព័ន្ធឥណ្ឌូចិនដោយប្រទេសឡាវថ្មីៗនេះសមាជបកយួននៅហាណូយសង្ឃឹមថាអាចត្រួតត្រាខ្មែរបានបន្តទៀតមានន័យថាយួននៅតែធ្វើអាណានិគមលើកម្ពុជាព្រោះហូជីមិញគឺជាចក្រពត្តិផ្ដាច់ការហួសសម័យជាជនពាលដេរិឆានអមនុស្សធម៌មកលើប្រជាជាតិខ្មែរនិងលាវក្នុងឥណ្ឌូចិនវាចាប់ផ្ដើមតាក់តែងអនុវត្តនយោបាយជិះជាន់កម្ពុជាចាប់ពីឆ្នាំ1951មកតាមការបោកប្រាស់ដោយយកមនោគមវិជ្ជាកុម្មុយនីស្តអន្តរជាតិមកបន្តពីលើស្មារតីនៃបកកុម្មុយនីស្តលាវនិងបកកុម្មុយនីស្តខ្មែរដែលជាសាខាបកកុម្មុយនីស្តឥណ្ឌូចិនដូច្នេះគឺប្រជាជាតិខ្មែរនិងលាវដែលបានចូលសងចាញ់ឧបាយកលយួនហាណូយហូជីមិញចក្រពត្តិតាមរយៈអ្នកដឹកនាំខ្មែរកុម្មុយនីស្តនិងរាជានិយមហើយពុំមិនត្រឹមតែប្រជាជាតិខ្មែរលាវទេដែលបានចាញ់កលឧបាយយួនហាណូយគឺអន្តរជាតិផងដែរដូចជាបារាំងដែលបានចាញ់សង្គ្រាមនៅឌៀនបៀនភូនិងបន្ទាប់មកគឺសហរដ្ឋអាមេរិកដែលបានចាញ់សង្គ្រាមរវាងយួនខាងជើងនិងយួនខាងត្បូងដូច្នេះគឺខ្មែរលាវនិងអន្តរជាតិដែលបានចាញ់ឧបាយកលហូជីមិញនិងអ្នកដឹកនាំយួនកុម្មុយនីស្តគឺចាប់ពីចុងឆ្នាំ1978មកដែលយួនហាណូយជ្រើសរើសយកប៉ែនសាវ៉ាន់ជាសឹមហេងសំរិនហ៊ុនសែននិងបកប្រជាជនយួនមកដាក់បន្ទប់ឲ្យត្រួតត្រាកម្ពុជាក្នុងឋានៈជាអាយ៉ងរបស់វាដើម្បីតទល់ជាមួយខ្មែរតស៊ូត្រីភាគីមានសេអនុពលពតសុនសាននិងអន្តរជាតិដូច្នេះហ៊ុនសែននិងគ្រួសារបកពួកក៏មានលទ្ធភាពត្រួតត្រាកម្ពុជាដើម្បីជាប្រយោជន៍ផ្ទាល់ខ្លួនផងនិងដើម្បីបំរើអាណានិគមយួនផងគឺចាប់ពីថ្ងៃ7មករា
ปัจจุบันมีการเมืองฟ้อนประมวลร้อยเจ็ดสิบประมวลเมื่อคือยวนฮานอยได้เจ้าวายเตียงแสงเนี่ยขนมครกปัญหาในโยบายขมายบัญชีเอาหุ่นแสนเจียซึมเฮงสำรันยกงอกอนุวัตในกัมพูชีสวัยเชียวปกอสำหรับมัมรับแต่อนาลิกุมยวนตีมวยหุ่นแสนปะประเจจุนเวียนบรรกรบรับถัดทอมล้นขมายเตตีปียวนฮานอยเวียนยลพร้อมไอหุ่นแสนปะประเจจุนบังการเรียกเจียนยมตีปีเจียอายองยวนหลังวิ่ง บรรทัดปีกัมพูชีบานสกอลระบบสาธารณรัฐขมายตีมวยมาดองเมากรีซาเทระนารัฐขมายในลูกลนนอลสมัยรับประบายมีเนียโดยความประบุรจัดสับตีใบคือยวนฮานอยเวียกสไลด์ขมายทเวจิชนวนตกเจสถาบันปลอดทับตราเลือดจะบับบำราฮอนแสนโครซาปะปัวมาฟชาและบำราพอลประยอยยุนตีบุญเวียกวัดตะเมียนคณะปะเรียเจียนในยมตีปีริปะโตโตซี ในภูมิเนียเอาโจรวมบอชนาวตปนพนัยในรอลอนัตดำใบบังหายไออันตรายเจ็ดเมือเทินปีลัทธิประเจตปไตยเสรีปหุปะตามสมบอกกลางคือเจียลัทธิประเจตปไตยบำราอนานิกรมยุนดังระบบคอมมิวนิสต์คือตามลัทธิประเจตปไตย เชี่ยสมบอกกลายปัจจุบันในห้อยได้ยวนฮานอยอาจตรวจตราสถาบันเจียขมายแต่งมูลบาทตามระยะสกรรมประเพียบระบอบรัฐบาลขมายอายองยวนตามระยะกาบอชนอตเฟือฉบับขนงสเพียขมายแต่งปีกรองการตรวจตราในปะประเจจนยวนตามระยะสารกรรมในตุลาการขมายอายองรนกปะประเจจนยวนได้สับทั้งไงรงจำสนับบัญชีนังกรบตามสมใดหุ่นแสนปะประเจจนนังกรัวซาหุ่นแสนทำไมทำไม นี้ชนมานายมันดังช้ำชานีมาจ้าแกเนี่ยนี้เฟซบุ๊กในนอกเวสปีบัตบอร์เดฮาเกไมเอลโกซาคนมานายได้จบแต่เต้าเฉมวยออกงาเนียนเนียเมียนลำบนนา เสื่องสำอลตรีเพียบอานมาดีขนงเรืองกับบําพลางไปเชยขมายหนมานาเทียนพดังตัวสังคมทาชนะมาร้อยเพรย์รอยปลัวตุลาการขมายทัดกราวบัญชีอุปกรบคลุนชมวคนสายกองตัวหนึ่งกองกําลังเรียนนี้ได้เมียนเตียนยุนบ่งกอบในขังขนงคือนําใบตรวจตราหนึ่งดักนอมในโยบายในประเทศขมายกองแคมระพรมมันปัจจุบันเมียนดมสันในยุนเกี้ยหนึ่งเชิงได้กบพงตรวจตรา ปีธนะเลือดอธนะกล่อมตัวเมียนหนมันนายแปะกายใบลางตามเชิงเขาเชียมเมย์บัญชีการองก็ได้ตรีไอ้ปลิตรช่วยกาเปียซ่อนแต่ซอกนั่งสวัสดิ์เพียบในกรมจนยวนนั่งบำรามหาจิตาอำนาจคนแสนสับสังไงประเจี๊ยดขมายผมเสาเฮียนชัวเฉียมวยในกรมจนยวนในสกมายเตตัวในกรมจนยวนเมียนเนี่ยรัตกาขมายทมเชียกน้องบางไอ้รบปีปลิตรแล้วก็บาลแต่เฮียนเจ้ากรมเมียนอดำ สนัยรัฐมนตรีกัมพูลกัมพูลละแต่ก็ปาขมายมันเห็นอาเปอร์ปิซอนแต่ซอกประเจี๊ยดขมายเตะเกรงจำตัดตัวบัญชีดำใบบังกลาประเจี๊ยดขมายหรือกาเปียถนัดดักนอมขมายกัมพูลกัมพูลตะวิ่งองกระแดขมายหรือกองกำลังบาดได้ตีใบละเห็นเลิกได้เวียสำหรับสกรรมชนสังคมซีวิลหรือสกรรมชนปะนโยบายตามใบบัมราคาเปียบกุลฮอนไซน์หนึ่งครัวซาโลจินาฮอนไซน์ หนึ่งอาจบรรทอมนายบานเตี้ยนึกน้องปะระบอบในสภาวะเกษตรสัตว์ในชั้นโดยสัตว์ไงบาประเจี๊ยดขมายอันตรเจี๊ยดนึงกันนะปะสักในภูมิเนียนเนี้ยขมิ้นสิกได้คลาหานขมิ้นในโยบายเรือบำราคือยวนแต่อาจเตียงใส่เนี้ยสำหรับกัมพูชีนึงประเจี๊ยดขมายบานกันนะปะสงครัวเจ้าบานคอมปลอกไก่ยอมมอดต่อตัดทาสมาชิกปะเกปุ่มนอมคณิตเวปัตกรรมประชังวัตเมียนฮุนเซนในสห สหรัฐอเมริกาในขนมไข่กลมแพะทางมกนี่นี่บางจอมเจียคณะปะกลมสายีเมนประเทศเจ็ดขมายในสหรัฐอเมริกาเมียนจุ่มแปะสกุลฮอนไซน์เต้เกทเวไว้สไลด์เลือกบาชัดเกฮอนไซน์ปุ่มอาจปลุกกำยังกลุ่มเรียมโปเกบานเต้ปลุกเกเขียนมนุษย์เชียด ปัจจุบันสถาบันเศรษฐกิจขมายกลมปงเตยบางกรบกรงดาวชมวนจันยวนหายกลมปงบำราออกหยาดปกโรลุยนักเมียนอำนาจเมียนกำลังกำเพลิงและกลมปงรอกซีจำนั้นดาวสวัสดิ์เพียบทั่วจะเวกับไปเชื่อฉบามยกในตรีปีประเจี๊ยบปรัดหรือดังประเจี๊ยบปรัดปีลมในฐานก็ได้พวกเวียประมูลตัวบางเจมหาสถัยหายเมียนองเครือเทวฉบับใจบรรทมมรดกเดอออยโกนจางเวียดาวปมบัดบอง
องปนหนึ่งปุ่มบัดปรับปีปรอบพบในมรดกได้เวรลุดพลังปีเจ็ดขมายลายกรมรักษาธรรมนุนคือเจียสถาบันได้รงจำปลอดทับตราอนุมัติโยลสลบตามฉบับอายุติธรรมเนี่ยได้ประช่างสมาได้ในรัฐธรรมนุนขมายมีฉบับกรมรัฐสถิตไรเพียบในองค์การหนึ่งสมาคมเนียนเจดามจำนายอดอมกรมรักษาใจกรมวิ่งคือกีรงจำกัดกระไดประกาศสารกรมสำรบสำรูลตามบอมนองหนึ่งโกลดาวในนักนอมปัจจบันคือฮอนแซนปะประชาชนพระฮอนแซนเชียนในยุครัฐมนตรีได้เป็นอำนาจแม่ให้เมียตรวจตราการกระดับเลยยนตะกาในอดลองกรบปรึกษาจากกรมปัจจบันลักษณะหลักที่ประเจตไตในกัมพูชาเมียนรูปเพียบตรำใจเชื่อสมบอกใครนำไปสำลับโปรนะเพียบตะในกัมพูชาหนังมองกราประเจตเจ็ดขมายคือไตรทมสีไตรโตพระปะประเจตจนยวนเวียนเมียนหลักเพียบตรวจตราโกจบจับปิชนามือปอนประบุรกายสับประใบเมาตัวอายองยวนฮอนแซนเวจังชนะในชนะไม่ปอนประบุรกายสับใบเต็มยวนเมียปลาอายองฮอนแซนอ่อยเทือรับประหาในชนะไม่ปอนประบุรกายสับประเปิดปัจจุบันเต็มนิทาเมย์บันลอมรัตพอชนะในแต่บันโตเทือเจียอะแกะเลขาติกาโกโจบอดได้รูปประมุนบุญบกบุญบกมวยหนึ่งประปอนกรุบเกรงห้าสับบกมวยคือเจียรูปประมุนหนึ่งประปอนสำลับกัมปีหนึ่งประเจี๊ยกไม้ประเจี๊ยกไม้ไตรแต่พระโดรับท่าทอมนุ่งนั่งจุ่มรู้บกกลเช่นเนตดักนอมอกกระดหนึ่งกบเจี๊ยสับทั้งไงแต่งนิจเอาเจงเทพกัมปีอาจรู้เรียนโตแต่มกเทียบานรู้คณะพระประเจี๊ยจนยวนปัจจุบันเวียอาจบรรโตตรวจตรารัฐบาลขมายดำใบบำรายยวนรู้พระประเจี๊ยจนยวนตรวจตรากระทรวงมหาดไทยตามระยะสอกเฮงได้จ่าหรือเจียเรียงรอโหดดำใบบำรานโยบายยวนเจี๊ยจุ่มเริงอาณาณิคมยวนเริงม้อมกับปลัวตากระทรวงมหาไทยขมายบานเจงอัตสัญญาบานเอาในกรมจนยวนโดยตะหอบะตมนกเอาเมียนสังเกตขมายได้อาโจรวมบัชนอดครบกาสมัยบานตาเมียนปัจจัยกติตุ่มเนบนามุ้ยได้อาปะได้สายทายวนการกาดขมายปมแมนเจ็ดขมายเต้หายอาจเรียงก็มาเอายวนแต่งนี้บัชนอดคมสังกัดหรือบัชนอดสกอลหรือดำนางเรียบานสมสอเข่งหรือเนี่ยโจรุมบอชนาทชายปรับประเชียเชิดขมายพองโดยเฉพาะปรับประเชียจนอาอนุวัตยุทธวิธีเนี่ยเนี่ยบันโตเตี้ยยางหลงเพยตามกรบมัจโจบายตามตะลุยตามกาติงตะเจ็ดหรือติงสันลักษณ์นาวตามระยะการเชงอัตตะสัญญาบันสังเชิดขมายยวนเอายวนเวียนเบียนสติบอชนาทตามอาวุธตามกากรมเรียมกรมหายบังกราบสำหรับหรือตามกาสำลดบำเพยบรรลัยตัวเจ้าแกมสขาอาอังทับปุเกมันคลายสำลดในปะประเชียจนยวนหายนั่งมันลุกลวนตามการเต็งก่อได้การสขาประกาศทาปะนาชนะก่อชนะเจ้าเอาแต่การบอชนาทเมียนเพียบรำตรยศติดทว่าแต่ขนมปะระบัดสับทั้งไงการบอชนาทเนียนเนียนนั่งมันรำตรยมันยศติดทว่าเต้ให้กัมพูชาปุ่มแมนเจรัตไอเกเรเต้ให้ไว้ก่อปะสำหรับสีการสขาสังกุศลในแต่บรรโตอนุวัตยศติดที่จันจันเตี้ยถ้ายวนหันน้อยนั่งปะประเชียจนหอนแสนติงกบาลธนัดดักนอมปะประชังรือสังครัวเจ้านี่เมียนลำไรปนมานสับเลียนดอลล่ารวมสกใดธนัดดักนอมขมายคือเจียสัตว์เดริชานอัตประกายบานลายปลัวเกกลมปงกลมเรียมกลมหายกัมปเชียได้เชียเรียเชียนาจะเดริชานกันเชียยวนหันหน่อยรัวสัตว์สหายเวียนในแต่กลมเรียมกลมเงาปลากลมลังปลาจงโกมปลากลมหังตามประเภทเวียเจียสัตว์เดริชานเรียงเรียนครวนตามกาปราสเพียแวกเตะไพรไซรัววิจิตรทรัพย์รัวเวกเมียนวิจารณ์นังเยียนโดยมนุษย์เทียดหายพรัวกรรมปเชียเกียรีเชียนาจะเดริชานอะนิเตรอดกรามอนาในกรมยวนพรัวยวนฮานอยหนึ่งฮอนแซนปะประเชียจนยวนหรือตกประเชียเจ็ดขมาเจียทรัพย์เดริชานผมตกเจียมนุษย์เทียดเตปัวเวียผมอายก่อสร้างนิเตรอดบำราประเชียเจ็ดขมาเจียมนุษย์เทียดบานไล่ดัชนีขมาเจียมนุษย์เทียดมันเตรียมตรอมเตาอ่ำปือไพรไซสาหายงขนองในปัวเดริชานเชียยวนฮานอยเชียขมาอายองยวนแต่งนิบานเตประเชียเจ็ดขมาเตรียมแต่น้อมเคลียร์ฮิโรมัดโชบายจับทรัพย์เดริชานไอบ้านหรือ
ในสหรัฐอเมริกาแคนาดาแต่ในทริปแอฟริกทริปอาซีแต่ในทริปโอเชียนิลละขมายในสหรัฐอเมริกาโปร่งเปรียบนอมเครียงเงือบเทือบมหาปาฏกรรมประชังวัตเตอร์มินฮอนเซนในสันนิแลนด์ขนมรอดแคลิฟอร์เนียคือในเปิลจุ่มนุ่บโรเวียงประเทศเนปทับไลสหรัฐอเมริกนั่งประมกรอดทาปิบาลในสมาคมอาเซียนตามการอัญเชิญระบอบโลกโอบามาในค่ายกอมเพ็ก
ข้างมกนี่คณะปะสังกรัวเจ้ากำสานี้คอมสลายจมเตียลปรับหนแสนปะประเจจนทาปมบันกรมเกเตได้อมเปียนเนื้อออยขมายเงือบเถื่อปัตตกรรมประชังหนแสนแต่ประเจจิตขมายขนมสลบหนึ่งขนมปิภพโลกไอ้สังคมเลอปะสังกรัวเจ้ากำสานี้แบบนี้บานหรือเต้นขนมสลบการประคาประกาศทับปะเกมันเถื่อปะในวัดเต้นั่งมันเถื่อรัฐประหาเต้แต่เกเถื่อกาพระโดซีจมเรย เชียบประปอนกาพระโดซีจมเริงพระโดเชียบประปอนคือเจ้าปฏิวัติคือเวียดเดียแต่ขนดเวียดโดแต่กันเนี่ยให้มันได้ก็แก้มสุขาเหมือนเห็นน้องคนนี้เถื่อปฏิวัติกาชุกดอยอาหันซ่ารู้จักกาพระโดซีจมเริงพระโดเชียบประปอนดอยซ้อนแต่เพียบตาแก้มสุขาคลายคนแสนโดยซ้อมรังสีหรือเมียนในถาปุ๊กเก้บัดประเจี๊ยดขมายมันเห็นในเย่ตรองตรองจะมวยประเจี๊ยดขมายจะกล้าก็สมควร อาณานิคมดังจนพลัดกาเวียผมได้ประกอบสัตย์สไรเพียบลัทธิประเจตปไตยอ้อยประจีเจ็ดในมวยในมวยลอยโซชันแตะลอยเงยเงยส่วนหนูลอยจังไห้บานเชียนในครองประวัติศาสตร์พิภพโลกเกสังเกตเคยเมียนสังเครียมหลุมหล่อเจ็ดครบตุจีเจียปิเซในกราวยสังเครียมลูกเลือกติปีโดยเจนเนอร์อาฟริกในเอโรปในอาซีในอเมริกในขนมมหาสมุทรแปซิฟิกมหาสมุทรแอตแลนติกละแต่ในดามสัตว์วัตถิมาภัยมวยนี้สังเคร เตรียมผมอายประโดสัพเพียะกะเตสัตว์ในชานอายเตเจมนุสเจียดเมียนวิจารณเงียนบานเตปฏิวัติกาชูกาลายดำใบหลุมหลอกกรรมปเจียเปียนานิกรมยวนฮานอยหนึ่งลำดับประเจียเจียขมายปีจนปลายกาหอนแสนปะประเจียจนยวนปลัวอนานิกรมยวนฮานอยกัมปงซีรุ่งสไรเรียงในกัมปเจียชื่อจุมเริงจับปีจงชนำมวยปอนปรำบอนรอยจัดสปรำใบเมาโดยชนะปฏิวัติกาชูได้บำรามนุสเจียดหนึ่งชนะจะได้ ยูริชาปรัวจักรโตสู้ระบอบประเจี๊ยดขมายเชมนุสเจี๊ยดประชังและดักนอมขมายกันเจียยวนขบเจี๊ยดเจี๊ยสัตว์เดริชานประเจี๊ยดขมายมันเตรออสังคมได้โรงจำสำนางทะเลปิลืมเมกหนูลายสัตว์ไงกัมปเจียเจียอันนิเตรอบเจียจุมรุมสัตว์ไพรเดริชานปฏิวัติการชุกเมียนโกได้บังการนิเตรอบอ่อยบ้านปรัวดำใบบังการสถาบันสำหรับมนุสเจี๊ยดกูรบสัตว์สไรเพียบนังลัทธิประเจตปไตย ปมแมนบังการจมรุมไพรสราวงสำหรับสัตว์สหายกรุปประเภทเศร้าเรียกกลุ่มเรียมคำสำหรับสัตว์ไพรโตตาเนียนเนียนุไลปรุไพรคือจะจมรุมในสัตว์เดรัจฉานปมแมนเชียสถาบันในเตอร์เต้โปรแกรมประเชียสัตว์ไงคือเชียเรียเชียนาจะในสัตว์เดรัจฉานมาโจบายในปฏิวัติการชุกคือประเชียเชียขมายไตรเถื่อแปะหิกาลังเถื่อกาบาบเบาเชียสุนามีดอยอาหังซาเชียดำบงปฏิวัติการชุกปมแมนเชียกันนักปัญญบายดำใบโจรุม บอชนาบในขนงระบบกัญชายวนปัจจุบันในเต้ปฏิวัติเมียนโกดาวดำดามยกไอเกเรตกัมปเจียปิยวนสันให้ก่อสร้างระบบนิเตอร์สำหรับประเจี๊ยดขมายอันวัดสถิตสไรเพียบนังหลัดที่ประเจี๊ยดปไตยสันปฏิวัติการชุกยกมาชุกใบอาหังซาเจมูลธานต้องการต่อสู้ตัวมนุษย์เจี๊ยดเกปราวิจารณ์ในเงียนดำใบสำลับหรือจับสัตว์สหายเดรชางได้เลี้ยงเปลี่ยนสถิตสไรเพียบในมนุษย์เจี๊ยดลูกจับหรือสำลับสัตว์ สหายได้ประพฤติอำเภอยงขนองไพรไซบานหายเติมมนุษย์เจียดอาจตัวบานสวัสดิเพียบอาจดาหาบานในขนองสังคมนิเตรัตประเจี๊ยดขมายเชียมมนุษย์เจียดหนึ่งเตยแต่ชนะเลือชนะดักนวมขมายเจียสัตว์เดรัจฉานกบเจียดอายองยวนหันโนยเจียดได้ค่ะปมนุเตสัตว์ไพรสหายเดรัจฉานเวียนหนึ่งอาจบรรโตโปรติกรรมเชียกำหังลือมนุษย์เจียดเจียขมายตามสัพเพียะกะเตระบอกเวียนาทีบรรจบคือสัตว์เดรัจฉานนักดักนองขมายได้หนึ่งจัง ปัญญาหรือกำลังในมนุษย์เจียดเจียขมายนี่จะได้สังคมในประเจี๊ยดเจียขมายแต่จองคลายเจียปวรรดไอกระเรียดหายเห็นน้อมเพลียงเงือบได้ยานานในกรมยวนคือเมียนแต่มนุษย์เจียดเตได้เมียนกาอ่อมนอตต่อสู้ดอยปราวิจารณ์เงียนดำใบรำลอกล้วนนึงรำลอกประเทศเอาเมียนสไรเพียบรีไอธนะดักนอมเจียสัตว์เดรัจฉานวิ่งเวียนหนึ่งปรากรมลังกำหังบังแจงกำเราประช่างคำมนุษย์ เจียดเจียขมายเจียปวรรดผู้ปวเวียเจียสัตว์เดรัจฉานให้ในหายบางเจียองค์การยูมันไรวอชตามระยะโลกบราดอาดัมส์บานสอเซเตอร์ประเทศในตะปไดบารักโอบามาส้มออยโลกเลิกยกปัญหาสิทธิมนุษย์หนึ่งลัทธิประเจี๊ยดตะปไดเทเวเจียประเทศจำบองครองจมนุบสหรัฐอเมริกนังสมาคมอาเซียนในค่ายกอมแพะทางมกนี้ในแคลิฟอร์เนียประเจี๊ยดเจียขมายมันเตอร์ออสังคมเตผู้ยิงถึงออกในเจียมนุษย์เจียด
โกนเอ๋ยเก้ดนตานิปนดอยซอมวิจิโกนเอ๋ยเก้ไคมราเลียนเฮตาเก้สัมปตินเอาจันยุนบำเปียนกับรุกเรียนยกตัวคลุนโกนเอ๋ยเก้ดนตาเปรย์ปรึกษาบ้านเตยยุนเรียกหมายรองตกตุนดอยสากบุญอภิวัตโกนเอ๋ย เกเมบาเตรออกญาจารมปอดริกไม้คอมไตรควดเตรเมรอดจับดักกุกโกนเอ๋ยจำเจ้าท่าเปลนิหนาเตรดอกตกปีนี้ต่อเติมมุกดาวกระกุกมันตกลาย บาโกนมันกิดกู้เฮยตกอยู่เฟอประเงยยวนยอกอ้อบังเฮยเอาโกนเอ๋ยนุหูเปล